그리운 바다 성산포, 이생진, 낭송, 송지은 저 섬에서 한 달만 살자. 저 섬에서 한 달만 뜬 눈으로 살자. 저 섬에서 한 달만 그리운 것이 없어질 때까지 뜬 눈으로 살자. 돈을 모았다. 바다를 보러 간다. 상인들이 보면 흉볼까봐 숨어서 간다. 나는 떼놓을 수 없는 고독과 함께 배에서 내리자마자 방파제에 앉아 술을 마셨다. 해삼 한 토막에 소주 두 잔. 이 죽일놈의 고독은 취하지 않고 나만 등대 밑에서 코를 골았다. 술에 취한 섬. 물을 베고 잔다. 파도가 흔들어도 그대로 잔다. 바다는 마을 아이들의 손을 잡고 한나절을 정신없이 놀았다. 아이들이 손을 놓고 돌아간 뒤 바다는 멍하니 마을을 보고 있었다. 마을엔 빨래가 마르고 빈집 개는 하품이 잦었다. 밀감나무엔 게으른 윤기가 흐르고 저기 여인과 함께 탄 버스엔 덜컹덜컹 세월이 흘렀다. 살아서 무더웠던 사람. 죽어서 시원하라고 산 꼭대기에 묻었다. 살아서 술 좋아하던 사람. 죽어서 바다에 취하라고 성 꼭대기에 묻었다. 살아서 가난했던 사람. 죽어서 실컷 먹으라고 보리밭에 묻었다. 살아서 그리웠던 사람. 죽어서 찾아가라고 집신 두짝 놔두었다. 삼 백 육십 오 일. 두고 두고 보아도 성산포 하나 다 보지 못하는 눈. 육십 평생 두고 두고 사랑해도 다 사랑하지 못하고 또 기다리는 사람. 또 기다리는 행자. 또 기다리는 도연. 사랑합니다.